আসসালামু আলাইকুম, welcome back another video, shopping video আজকে। এখন আমরা যাইরাম, ঠিক আছে। এভরিওয়্যার সেল চলের। তো দেখতে থাকউক্কা, আমরা কিতা কিনি কম দামে, একটু সস্তা মস্তা। খোলা আছে। Sale, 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 sale. Welcome to Mataland. কিতা লইমু কিতা না, আমার দর্শক অকলে আমারে সাপোর্ট করলে আমি কিতা লইমু কিতা না, কিতা ফিনমু কিতা না। সুন্দর লাগি গেল। সুন্দর একটা জাম্পার। আমি কিচ্ছু লইমু নি আজকে, আমি কিচ্ছু আজকে লইতাম না, আমি খালি সবরে দেখাইমু আর আমার আফায় লইবা, কারণ আমার কুনু টেকা পয়সা নাই। আমি গরিব মানুষ, আমার কামও নাই বর্তমানে, সবে আমার লাগি দোয়া করবা। আর আল্লাহর ওয়াস্তে আমারে কপিরাইট মারিস না রে। আমার আফায় কইরা ইটা দেখলে আমি লইমু। Love and love, love you love. কিতা করমু, লইতাম না আমি, কত একটা? নাইস আছে। ট্রায়াল মারি দেও। আমি দেখি গরিব মানুষ, কুনু টপ উপ পাইনি। না গো, বুঝি, বুঝি এখন আমার এটা। My dear sister আফামনির একটা টপ আমি গিফট করতাম। দেখি, আপনারা কউক্কা চাইন কোনটা কালার সুন্দর। ও একটা আমার কাছে সুন্দর লাগের, ডিজাইনটাও সুন্দর। আর একটা তো বেশি মানে সুন্দর আছে, বাট লামাইল বেশি। না, ওটাও সুন্দর। সাইজ দেখি। আফা তাইনর লাগি চয়েস কররা, আর আমি একটা লইলাম আমার লাগি নাইট ড্রেস। আফায় চয়েস করছইন। আমি জানি না আমার মেইন ভয়েসটা আমি দিতাম পারমুনি, কারণ কপিরাইট যদি মারে। এটা সেইলও না, টপটা সুন্দর লাগছিল, গরম ফিন্দার লাগি ঠিক আছিল। কেন অনেক কিছু আছে, আমি আর কুনু কিছু আমার দরকার নাই, ইন্টারেস্টেড না এই মুহূর্তে, আমার লাগতো নায়। সো আমি বেশি লং করতাম চাইরাম না আমার ভিডিওটা, যার কারণে ডিটেইলে সব কিছু আমি আপনার লগে শেয়ার করতাম পারলাম না। তো আশা করি যারা যারা এই মুহূর্তে আমার ভিডিওটা দেখরা, please like, comment, share, and যারা নতুন আছইন, প্লিজ সাবস্ক্রাইব করবা আমার চ্যানেলটা। তো এই জিনিসগুলা আমার অনেক বেশি ভালা লাগে, গলাত পরার লাগি আর কি। 50% off. Collection from 2 pounds. So, দেখি চাই আমরা ইনো 2 পাউন্ডস কিতা আছে। 2 পাউন্ডে কিচ্ছু আছে নি? আমার কাছে তো মনে হয় না 2 পাউন্ডে কিচ্ছু আছে। 5 pound, 4 pound, 7 pound, 10 pound. Shopping করার, কিনার কোনো শেষ নাই আসলে। 9 pound, 10 pound. তো অনেক কিছু আছিল দেখানির মতন, বাট আমি দেখাইতাম আর পারলাম না, কারণ তারা অ্যানাউন্সমেন্ট করিলছে আজকের লাগি ক্লোজ অইযিবো। সো আমরা এখন যাইমুগি। আর যারা যারা অত সময় আমার লগে আছলা, আমার ভিডিওটা দেখছইন, অনেক ধৈর্যর সহিত কষ্ট কইরা, তারারে অনেক অনেক thanks. দেখা অইবো পরবর্তীতে। ততক্ষণ সবাই ভালা থাকবা, সুস্থ থাকবা, সবর লাগি শুভকামনা রইল। আল্লাহ হাফিজ, আসসালামু আলাইকুম।